বন্ধু তুই আমারে করলি রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলি রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। মনে তো মানে না, দিলে তো বুঝে না। এরে, এরে, কিচ্ছু হইছে না, কিচ্ছু হইছে না। ইয়াল্লা, ওখানে বও তুমি। আচ্ছা, ছাড়ো, আমার কিচ্ছু হইছে না। উঠো, উঠো, উঠো। ইস, আল্লাহ, আল্লাহ, কিচ্ছু হইছে না, কইলাম তো কিচ্ছু হইছে না। তোমার কি, কি হইছে? আল্লাহ, ছাড়ো চাইন, আমার কুন্তা হইছে না তো কইলাম। তুমি অস্থির হই গেলা কেনে, কও চাইন। দেখি ছাড়ো। কুন্তা হইছে না কইলে হইব নি? যে জোরে দুখ পাইছো, দেখি কুনানো দুখ পাইছো। ইস, দেখো, আমি তোমার বউ, আর তুমি আমার পাও ধরছো। ইস, ছাড়ো চাইন। ও কিতা কও? তুমি আমার বউ, তুমি যে জোরে দুখ পাইছো, তোমারে একটু মালিশ করিয়া দিতাম না নি? আর মালিশ করিয়া দিলে কিতা অইবো? কুন্তা অইতো না, কিন্তু ইতা পারে না। কিতা পারে, কিতা পারে না, ইতা আমারে কইও না। আমার বউয়ে পাও দুখ পাইছে, আমি মালিশ করাউ লাগবো। আচ্ছা, ছাড়ো চাইন, ইতা পাগলামি করিও না, ছাড়ো। না, আমি ছাড়তাম নায়। তোমারে একটু সেবা করতে দেও। আমার অত সুন্দর বউ দুখ পাইছে, আমি একটু সেবা করতাম না নি, কও চাই? এখন আমি ঠিক আছি। সত্যি তুমি ঠিক আছো নি? ও দেখো, আমি পুরা ঠিক আছি। আলহামদুলিল্লাহ, আল্লাহ তোমার দরবারে হাজার হাজার শুকরিয়া আল্লাহ। আচ্ছা, ও যে বিয়ার বাদ থাকি তুমি কুনু কাম কাজ করো না, বাইরেও যাও না, ইতা ঠিক নি, কও চাইন? এরে হুনো, কুনটা ঠিক আর কুনটা ঠিক নায়, ইতা দি আমি কিতা করতাম, কও চাই? ও কিতা কইলে? তুমি যদি হারাদিন ইলা ঘরো বই থাকো, তে মানষে কিতা কইবো, কও চাইন? আমি মানষর কাইনা ফিন্দি, মানষে আমারে কিচ্ছু কইতো? তোমার লগে মাতিয়া আমার বাপেও পারতা না। ইয়াল্লা, তুমি গুসা করো কেনে? অইছে, আমি এখন ওয়াশরুমো যাইতাম, ছাড়ো। আচ্ছা, তাড়াতাড়ি আইও। আচ্ছা, এখন সাইড দেও তো, আমি যাই। আচ্ছা, যাও। তোর পাওয়ার লগে লগ নাই, তাই কি পাগল অইছি? ওই যে ফুল গাছটাইন তো জোর খাইছে। কিতা অইলো? কিতা করো? না, ও দেখরায় না নি, রইদে ফুল গাছটাইন জোর খাই গেছে, থোড়া পানি দেই। তুমি কিচ্ছু কইতায় নি? ও, ই কোন সমস্যার মাঝে পড়লাম, কও চাই? কিতা সমস্যার মাঝে পড়ছো? না কইলে বুঝমু কিলা, কও চাই? ও আল্লাহ মাবুদ, অউ যে বিয়া করার পর থাকি ঘরর ভিতরে যে হামাইছে সোনার চান, ঘর থাকি বারইন না। বউর আঁচল দিয়া বউয়ে গুরিয়া রাখি দিছে, বুঝছো নি? হি? ইলা চললে চলবো নি? হি? এক মা আর এক বাপ, হে দোকানো যাইতো, রুজি রোজগার করতো, ই বউ ইখান চলতো কিলা? না, হে বেটির কথায় উঠের আর বর। হি? তুমি খালি লাম্বা মাতো। ইখান তুমি অখন বাদ দেও চাই, দেখি না হে কিতা করে। অইছে, তুমি ব্যাং দেখবায়, হি? হি? অখনো বউর কথায় উঠের আর বর। আল্লায় কি যে জ্বালার মাঝে ফালাইছইন। আমি না পাররাম সইতাম, না পাররাম কইতাম। আমরার অত জিন্দেগি গেল, চাইর জালে এক ঘরো ভাত খাইলাম। বাপ রে বাপ, জামাই, তুমারে তো আমি রাইত চউখে দেখছি, এর আগে দেখছি নি? দোকানদারি করছো, আলো গেছইন, বড় ভাইসাব, হুরু ভাইসাব, হকলে কাম করছইন নি? আমরা এগু দুগু হুরুতা নায়, 12গু হুরুতা, তিন দাদি হড়ি, বাপ রে, হউর হড়ি, সব লইয়া ফাটায় ফুটাইলে মরিচ পিছিয়া খাইছি, ফুকল থাকি পানি আনছি, ডেগ ডেগ বাসন ধইছি, বাপ রে বাপ, মাছ বানাইতে বানাইতে আত পচি যার, সন্ধিয়া মাখাইয়া রান্দিয়া গিরস্তে খাইতা, কামলাইন্তর খানি বন্ধ যাইতো, অতায় দিন গেছে। আল্লাহ মাবুদ, নুয়া বিয়া করছে, কতদিন চলি যাউক দো, অমনেই ঠিক অইযিবো। অয়, তুমি তো কইরায়, দেখি হে কিতা করে। আল্লাহর বায় চাইয়া তুমার মুখখান বন্ধ করো, মানষে হুনলে ইতা তো শরম। হ্যাঁ, ধরো, অউ জগটা লইয়া তুমি অখন ঘরো যাও, আমি আই যাও। আচ্ছা, হ্যাঁ? যাইরাম। আচ্ছা, যাও। শরম নানি, যাও, যাও। তাইন আমারে শরম দেখাইরা। বেশি মাতিও না, তুমার প্রেশার বাড়ি যাইবো গো। আচ্ছা, যাও, তুমি আচ্ছা, তোমার যাও। যাও, আমার মাথাত পানি দি। যাও। আল্লাহ মাবুদ, বেচারায় আমারে পাগল বানাইয়া ছাড়বো। এমন, এমন বৈতলর ফুড়ি কই থাকি যে আমি আনছিলাম, আল্লাহ, আমি কই থাকি আনছিলাম? না, ঘরো যাইতাম না। অনো বলবি, অনো বলবি। ওটা রাবণ দেখা দেখতাম। আর না। কত জাতর পাগল দিয়া মিলাইছো মেলা, কত জাতর পাগল দিয়া মিলাইছো মেলা। দয়াল তুমার দুনিয়ায় সব পাগলের খেলা। এরে, মনির আলী নি বেটা? ও চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইবায় কই ছুটলে বেটা? চাচা, অউ যে আমার বন্ধু ইমন, আজ এক মাস অইছে বিয়া করছে, ঘর তনি বাইরার না। হে? অউ কিতা কস বেটা? তার বিয়ার এক মাস অইগেছে, ই এখনো ঘর থাকিন বার অইছে না। হায়, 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 হায় রে। ও চাচা, এর লাগি তো তার বাড়িত যাইতাম, তার বউরে দেখাত। আসাইলিলে বেটা। এরে, তার বউ সুন্দর নি? ই কিতা কইন চাচা? সুন্দর নি মানি? নায়িকা বে। ওর লাগিউ তো ঘর থাকি বার অয় না, নায় নি? চাচা, তার বাপে ডেইলি কইন, ফুয়াগুতারে লইয়া বাইরে আইছরোয়া। হে বাইরে আইবো কিতা? ঘরে থাকিয়া জুয়াবও দেয় না। হে? অউ কিতা কস বেটা? ঘরো থাকিয়া জুয়াব দেয় না নি? চাচা, খালি ইখান না বা, হে ঘরে থাকিয়া কয় ঘরে নাই। হ্যাঁ? তে ও বেটা, তার বউয়ে কুন্তা কয় না নি? কয় চাচা, কয়। তাই বেটিও ঠেকছে, ঘর তনি ঠেলাইয়া বার করতো পারে না। ও বেটা মনির আলী, ই তো দেখি বউ পাগল বা। চাচা, খালি বউ পাগল না বা, বউর অন্ধ ভক্ত। আসাইলে রে বাবা মনির আলী। তে চাচা, আমি অখন যাইগি। যাও রে পুত, যাও, যাও। হায় হায়, ও আল্লাহ, কত রঙ্গর পাগল আছে বা তুমার দুনিয়াত। কত রঙ্গর পাগল দিয়া মিলাইছো মেলা, দয়াল তুমার দুনিয়াত সব পাগলের খেলা। কিরে হুনরায়, তুমার আমার যে ভালা লাগে, এর লাগি আমার ঘর থাকি বার অইতে মন চায় না। তুমি যে সুন্দর। অউ একটা মাত মাতলায় না, কওছাইন, কাম কাজ করতায় না। ইলা সারাদিন আমার কান্দাত বই থাকতে অইবো নি? তুমারে থইয়া আমার কাম কাজ করতে কিচ্ছু ভালা লাগে না, বুঝছো নি? হুনো, সবতার পরে কাম কাজ করলে শরীর সুস্থ থাকে, ইখান বুঝা লাগবো। আচ্ছা, করমু নে। তুমি তো কও, কিন্তু বাইরে তো যাও না, ঘরো কাম করো, বাইরে কাম করো না। বাইরে যাও, বাইরে কাম কাজ করো। এই ইমন, ইমন, কই রে? বাইরে আয়। ও ইমন। যাও। আমি তুমারে ছাড়া বার অইতাম না। ইস, একটা মানুষ আইছে তুমারে তুকাত, তুমি যাও না, বাইরে যাও। আল্লাহ, বুঝো না কেনে, আমি তুমারে ছাড়া এক মুহূর্ত ভালা লাগে না। আমি বার অইতাম না। ই কিতা আমার সোনা, অতখান ধরি ডাকি, কেউ কিতা বাড়িত নাই নি, জুয়াবও দেয় না। এক মুহূর্ত ভালা লাগে না। ইতা কিচ্ছু মাতিও না। যাও, গিয়া ডাকিয়া দেও। আচ্ছা, আমি আছি, আমারে অনুত্ত পাইবে। যাও। প্লিজ, তুমি ইতা করিও না, প্লিজ। ও ইমন, ইমন, ও ইমন, ইমন, ইতা কিতা বাড়িত নাই নি, কই গেলা? ও চাচি, চাচি গো। কিতা রে গো? সালাম আলাইকুম চাচি। ওয়ালাইকুম সালাম। ভালা আছো নি রে বাবা? চাচি, আইছলাম ইমনের লগে দেখা করতাম। ইমন কিতা বাড়িত নাই নি? ওরে বাবা, বাড়িত আছে। হে তো রে পুত ঘর থাকিও বার অর না। ই কিতা কও চাচি? ঘর তনি বাইরে না। আমি তারে যেলা পারি ঘর তনি বার করমু, আপনে চিন্তা করইন না। আরে বাবা, তুই ডাক দে আইয়া, দরজা ডাক দে, দেখ বার করতে পারস নি। এই ইমন, ইমন, এই ইমন, ইমন, কিতা রে? ঘর তনি বারস না কেনে বেটা? আর কে ডাকিয়া দিবে? আমরা তো যাই না কেনে, কত সময় ধরি ডাকে, বুঝো না কিচ্ছু। ও বেটা, ইতা ডাকে কাম অইতো নায় রে। তুমার ডাকে হে দরজা খুলতো নায়, দরজা ভাঙ্গি দিলেও হে বার অইতো নায় রে বাবা। ইজাত মানুষ গো চাচি আমি জীবনে দেখছি না, অতখান ধরি ডাকরাম, হে হুনেরও না, হে সিধা বউ ভক্ত অইগেছে, তার লাখান মানুষ আমরার গাঁওর মাঝে নাই। ওরে পুত, আমি বড় মুসিবতর মাঝে পড়ছি, ইগুরে লইয়া যে এখন আমি কিতা করতাম, আমি দিশা পাইরাম না। বাবা রে বা, অগুতারে ঘর থাকি বার করিয়া কুনু সুরত বাজারো লইয়া যাইবার ব্যবস্থা কর রে পুত। চাচি, আপনে কুনু চিন্তা করবা না, তারে আমি বার করার একটা ব্যবস্থা কররাম। তে আমি অখন যাইগি। চাচি, কালকে এমন একটা বুদ্ধি লইয়া আইমু, হে বাইরিতে বাধ্য। ওরে বাবা, অখন তা করতেছে। জি আচ্ছা। দেখো, ফুয়াগুয়ে অত সময় ধরি ডাকলো, হেনি দুয়ার খুললো। আল্লাহ মাবুদ, ইলা বউ ভক্ত আমি জীবনে দেখছি না। ওলা বউ ভক্ত অইছে, খবিস কুনানোর। ওলা বউ ভক্ত, বাপ রে বাপ, জ্বালাইয়া মারলো, আর জানে বরদাস্ত আর না। জাগা বায় আটা দেওয়া না। মুরব্বি মানুষর ওই হেরান অই গেলাম। আল্লাহ রে আল্লাহ। চেয়ারম্যান আর মেম্বার বানাইছি, আগে তারা কইলো সেবা করতে করতে আমরারে উল্টাই লইবা। আর দেখো চাইবা, অখন অউ তুড়া মেঘ দিছে, অউ মেঘর মাঝে, মেঘর পানির মাঝে পড়িয়া আমার পাও খান গেল রে। হ্যাঁ, সেবা করদা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই মসদ্দর, বালা আছো নি? আলহামদুলিল্লাহ ভাই, তুমার খবর কিতা? আরে ভাই, আমার খবর কইয়া কিতা করতে? কেনে বা? আমার ফুয়ার বউ আর ফুয়ায় আস্তা দিন আর রাইত ঘরর ভিতরে খালি গুটুর গুটুর করইন যে ভাই। ই ভাই, আমার দোকানখান বন্ধ, আমি পথর ফকির অই যাইমু। সুনাউল্লা ভাই, ইখান হুনিয়া তো খুবই খারাপ লাগের। আচ্ছা, বউয়ে কুনতা কয় না নি? বউয়ে মাতে রে ভাই, বউয়ে মাতে, ফুয়ারে কয় দোকান খুলিয়া বইবার লাগি গিয়া। বউর কথা হুনে না রে ভাই, বউর কথা হুনে না। ইয়া আল্লাহ, ই কি জাতর মানুষ বা? এরে, তুমরা একটু বুঝাও। আমরা বুঝাইলে কি হুনবো নি রে ভাই? তুমরা মা বাপে বুঝাইলে বুঝতো তো পারে। দেখি, দেখি, তুমরা পাইলে একটু বুঝাও রে বা। একদিন আও না নে আমার বাড়ি খানো, আইয়া বুঝাও না নে। ভাই, কইছো তো ঠিক কথা, তুমার বাড়ি মুখানো যাওয়া পড়ে না। আচ্ছা দেখি, দুই এক যদি যাওয়া পড়ে, তে আমি ফুয়ারে বুঝাইমু নে। তে তুমি আইও, তুমি আইলে মনে হয় আমার তুড়া উপকার অইতো পারে। যদি তুমার কথা খান হুনে, তে ফুয়ায় দোকান খান খুললে আমার, বুঝরায় তো, আমার উপকার অইবো। আচ্ছা ভাই, যাও, তুমি টেনশন করিও না, আমি একদিন যাইমু নে। আচ্ছা রে বা ভাই, মনো করি আইও, বুঝছো নি? আমার উপকার অইবো রে বা, হ্যাঁ? আইও, আইও রে বা, আইও। ইস, তুমারে কইলাম আমি ধইতায় না, আমি ধইমু, রাখি দেও রে গো। আল্লাহ, বুঝো না খালি। তুমি তুমার আতো চুষা পড়ি যাইবো। আচ্ছা, আইজ হোক কাইল হোক আমার ধোয়া লাগতো না? তুমার কুনুদিন কাপড় ধোয়া লাগতো নায়। আমার অত সুন্দর বউরে আমি কাম করাইমু নে কিতা? ইতাতে মাতো তুমি। মানষর জামাই অকলতে কাপড় ধইন নি, কইন। বউ অকলতর কাম অইলো গিয়া সংসারর কাম করতে। তুমি দেখি সারা কাম করি। আল্লাহ, বুঝো না কেনে? আমি তুমারে কত বালা পাই। মানষর জামাই অকলে কিতা তারার বউরে ইলা বালা পায় নি? আমি তো তুমারে মনে প্রাণে বালা পাই। দেখরায়নি, দেখরায়নি আমার ফুয়ার পাগলামি? বউগু অত বালা, ই তো দেখরাম, হে নষ্ট করি দিবো পরার ফুড়িরে। ইয়া আল্লাহ মাবুদ, মান ইজ্জত রাখলো না, বেটির কাপড় ধইয়া দের। আর কত নতিজা করবো আল্লায় জানইন। আমি দেখতে দেখতে নাস্তেনাবুদ লাগি গেলাম বা আল্লাহ। আমার কইবারও জাগা নাই, সইবারও জাগা নাই। আমি কিলা যে সহ্য করতাম। উফ, আল্লাহ, আল্লাহর ওয়াস্তে কাপড় ধোয়া বন্ধ করো, ইগুন আমি ধইমু। আও, ঘরো আও, তাড়াতাড়ি আও। আর পাগলামি বন্ধ করো না, আও ঘরো। আল্লাহ, তুমি যাও, তুমার এই সমস্যা খাইব, যাও, আমি ধইয়া আইরাম। তুমি যেছা করো, আমি আর তুমার লগে না। আচ্ছা, যাও। কত শেষ ধইয়া লইয়া আইলাম। মতরার সময় গেল বইয়া রে, সুজন নাইয়া, নাইয়া হায় রে, পার করো সকাল রাধা রে। কত বড় বেতন, বাপ রে বাপ, আমার বাপর বুতে ইখান দেখছি না। হে নবরং আরম্ভ করছে। বাপ রে বাপ, রং তুলতায় জাগা পাইরায় না। বইয়া চিতুইয়া রঙ্গিলা গান গাইরায়। আর তুমার ফুয়া করের হিনো আরো জাতি নবরং। বাপ পুতর নবরং দেখিয়া আমার গা জ্বলি যার। কিতা করের আমার ফুয়ায়? একটু খুলিয়া কও চাই। কিতা করের না অখান কও। গিয়া দেখো, কলর তলে বইয়া বউর কাপড় ধর। হারামজাদায় ইজ্জত রাখলো না। ই গাঁওত আর মুখ দেখাইয়া আটতায় না। এরে চিল্লাইও না, আড়ি পড়ি অকলে হুনলে তো হেষে শরমটা আমরারও। এরে হুনো, তুমি তুমার শরম লইয়া থাকো, আমি ইতা নবরঙর মাঝে নাই, আমি যাইয়ার গি। বাপ রে বাপ, বাপে পুতে মিলিয়া আমারে কীর্তন নাচ নাচাইলা, আমার জানোর উপরে উঠরা দিল তো। আমার আর সহ্য অইল না, আমার আর ভালা লাগে না। যাইতাম, যাইবার জাগা নাই। আল্লাহ রে বা আল্লাহ মাবুদ, এমন ফুয়া আমার ঘরো তুমি জন্ম দিলায় রে বা আল্লাহ, অখন মুখ কেনে দেখাইতাম পারতাম না। বাবারে, বউত জাগা আটি আইছি, হেরান অই গেছি, গরম তো নাই, এর লাগি। ও বেটা, ও মনির আলী নি রে? ও বাবা, চাচা, কিতা? ও, বও বেটা, পুত। চাচা, আপনার শরীরটা ভালা নি? ভাতিজা, রাখছইন আল্লায় একমতো। বুঝছি চাচা, বুঝছি। অয়, আসলে আল্লায় যেলাখান রাখছইন না নি, আল্লার দরবারো হাজার হাজার শুকরিয়া। বয়স আনমান আর কি, বুঝো না নি? আচ্ছা, ও বেটা, এই ও, ওই যে আমরার সোনাউল্লা ভাইর ফুয়া, এ কিতা ঘর থাকি বারইছে নি? মানে তার বউর আঁচলো যে আছিল, বারইছে নি বা? না চাচা, কিতা কইতাম, এর কথা মাতিয়া লাভ নাই। তার আব্বায়ও খুব চেষ্টা করের, আমি তো গেছলাম গিয়া, কিতা কইতাম আপনারে, ইতা কইয়া লাভ নাই। আচ্ছা, তুমি মাঝে মাঝে যাও না নি? জি অয়। ইস রে বা, আসলে এদিন পাইছলাম সোনাউল্লা ভাইরে, বুঝছো নি? পাইয়া বাক্কা দুঃখ কইলা। আমারে কইরা, "রে ভাই, কিতা করতাম? ফুয়াগুরে লইয়া বড় বিপদো আছি।" বিপদে কিতা, খুব অস্থিরের মাঝে তাইন, হ্যাঁ। ইমন ভাইরে লইয়া। বউত জাতর পাগল দেখছি, জি। ইলাখান পাগল দেখছি না রে বা। না, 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 হ্যাঁ? না। ও বেটাইন, তে বুঝাইবা যে তুমরা বন্ধু বান্ধব অকলে মিলিয়া তারে ঘর থাকি বার করো। চাচা, আগে আমরারে যারা এক কাইকও দিত না, তার আম্মায়ও গাইল দিতা, আব্বায়ও গাইল দিতা, কিন্তু এর বাদেও চাচা আমরার লগে সব সময় থাকতো। বিয়া করার বাদে চাচা তারে হারাইলিছি, আর ঘর তনিও বাইরে আয় না। ভাতিজা, কিতা কইতাম কও চাইন, যততার বাদেও তুমরার তো বন্ধু বান্ধব নায় নি, তুমরা ছাড়া ইখান আর কেউ করতো পারতো নায়। তুমরা দেখো রে বা, তারে লাইন গার্ড লাগাও, ই যে অবস্থা লাগাইছে, হারা গাঁওর মানুষে মাতের। চাচা, কিতা কইতাম, রাস্তাঘাটে তানের লাগি আটতাম পারি না, অউ যে তানের অতা মাতামাতি করইন, আমরার শরম লাগে চাচা। শরম তো লাগবো, বন্ধু মানুষ না নি বা, মানুষে কুচা মারিও শরম একবার দিব। এক লগে চলছি তো চাচা, এর লাগি। অয়। আচ্ছা, ও বেটা, কই যাইতায়? যাইতাম তো যাও বাড়ি, বাক্কা গরম লাগের। অয়, গরম লাগের রে বাবা, আমিও বাক্কা জাগা আটি আইছি। অয়। দোকানো বইছলাম, বই ঠান্ডা একটা খাইমুনে, এর মাঝে তুমারে পাইলিছি। খাড়াও। ও বেটা, ভাতিজা, ও লেচু আছে না নি, লেচু? আছে। ও, তুই দুইটা লেচু দেও রে বা। আমার চাচা ভাতিজা খাইলো, হ্যাঁ? আও রে বা। ঠান্ডা নি বা? ফ্রিজর নি? অয়। ধন্যবাদ তুমারে। ও, দিরাম চাচা, এই টেকা। ধরো বা। যাও, মনির আলী খাও। চাচা, তে যাই আমি। অয়, ও, টেকা যাও, যাও, যাও। আচ্ছা রে বাবা। দিমনে বিল আমি, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে, হায় রে, হায়। সোনাউল্লা ভাই বড় বিপদর মাঝে আছইন। ই কি জাত ফুয়া বা সোনা। ভাতিজা। ও বেটা, তে পরে দেই না কিতা? অখন লগে নাই রে বাবা। দিমুনে, তুমার মাইরা খাইতাম না, চাচা। আমি ধইমু, আমার কাম তো, বা দেও। বাবা, তুমার আত নষ্ট অইতো, বুঝো না কেনে? ইস, আমার আত নষ্ট অইতো না, আমার কাম করার দায়িত্ব, দেও চাই। তা তুমি তো কইছো, আমি কইছি। এরে, তুমি ইটা কিতা লাগাইছো, কও চাই? ইটা তো আমি ধইতে পারমু, তুমি ধইয়া নু আমারে ব্যাগ ফালাই দিবা। তুমি বুঝো না কেনে? তুমার আত নষ্ট অইতো, কত সুন্দর আত। দেখায়, বৈতলর বৈতল কি জাত বাড়ুয়া অইছে। মাউগর কথায় উঠের আর বর, কিলা মাথাত তুলের বেটিরে। মান ইজ্জত আর কুন্তা রাখলো না তুমার ফুয়ায়। না, রাখবো কিলা? হে বুঝবো, যখন অউ বেটিয়ে তারে কিক দিব, তখন বুঝবো। ইয়াল্লা, কিলা যে আমি ইজ্জত রাখতাম, আল্লায়উ জানইন। দেখো, আমি ঘরর বউ, আমার দায়িত্ব তো সারা কাম করতাম। দায়িত্ব করতাম। তুমি আইলে কেনে? করো তো। ও দেখো, এখানে মাত মাত নাই। আচ্ছা, দেখো, রাখি দেও না, ইটা তো আমার দায়িত্ব, আমি ধইমুনে। আল্লাহ, তুমি বুঝতায় না? আরে, তোমার আরো কাম আছে, তুমি হতা করো গিয়া, যে বাসন আমি ধইমু, রাখো। কিতা করে ইমন? কিতা করে? না, মা, বাসন ধইরাম। বাসন ধইরে ইখান তো আমরা দেখরাম। হি? গাঁওর মাইনষে যুদি দেখে, ছি, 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 কিতা কইবো কও চাই, মুখ দেখাইতে পারতে নায় বে। ওগো, গাঁওর মাইনষে কিতা কইলো, ইতা দি আমি কিতা করতাম? হে কুনু ঘরর বারে যায়নি যে কুন্তা হুনতো? আব্বা, তুমি কিতা কইতায় চাইরায়, কও চাই? আমি কইতাম চাইরাম, বিয়ার পর থাকি তো তুই ঘরর ভিতরে হামাই রইছস। বাজারো যে দোকান এখান আছে, দোকানখান কে চালাইতো কও চাই? ওবা, দোকান একটা বেচিলাও। কিতা কইলে? দোকান বেচিলতাম? এরে হুনরায় নি, তুমার ফুয়ায় কিন্তু আমার মাথা গরম করিলার কইলাম। ওবা আব্বা, অততা মাতিও না, সেইবা আমি বাসন কিন্তু ধইলাই যাবা, বাসন ধইবার দিরায় না। ইয়াল্লা মাবুদ, আল্লা মাবুদ, দেখো হে বুলে বাসন ধইয়া উঠবো। এই, এই, ওবা চা চাই, তুই আমার পেটো ফুড়ি অইলে না কেনে? এ বেটা ইমন, ইনো কিতা করো? এই মনির আলী, তুই আমার বাড়িত আইছস কেনে রে? এক মাস অইগেছে বেটা, দেখি না তোরে, এর লাগি আইছি। বারো, আমার বাড়িত অখন বারো। বুঝলাম না রে ইমন, আমারে কস বাড়িত নি বাইরে দিতাম, আমি তোর বন্ধু না নি? এই হারামজাদা, তুই তো আইছস আমার বউ দেখাত। কিচ্ছু নাই রে। উবা রে। দেখো, দেখো, দেখো। ইয়া আল্লাহ বাবু, এর লাগি তুমি যাও, মুখ দেখাইতে পারতায় না। আল্লাহ। যাও, আগ বাড়ো, আগ বাড়ো। আও, দেখি কিতা করে। ওরে মনির আলী, কিতা চাচা? ও চাচা, আমারে দৌড়াইরা কেনে বেটা? ইমনে, ইমনে দৌড়াইরা চাচা। এ? কই? কই? কেনে দৌড়ায়? চাচা, রাখো, আমি একটু জিরান লই লইব। ওই। বেশি হেরান অই গেছস বেটা। ওটা তোমরা এখানে বেটা, কত? রাখো চাচা, আমি গিয়া পাইছি না নি, এ বাসন মাঞ্জে। আর তার বউরে আমারে দেখিয়া ওই ঘুমটা দিলাইছে। জুরে ঠেলাইয়া ঘরর ভিতরে হারাই দিছে। ইস, আরে হায় রে, বাদে? অখন কয় আমারে তুই ইনো আইলে কেনে? হ্যাঁ। আমি তার বউরে যেতা না করি, আমারে দৌড়াইয়া চাচা বিদায় করিয়া দিছে। ইস, ইস, ইস। ও অনে একটা উষ্টা খাইছি, ও চাচা মনে কর কমরে দুখ পাইলিছি। ও বেটা, তার মা বাপে কুন্তা কইলো না নি? চাচা, এ তার মা বাপের কথা হুনে না, তার মা বাপের সামনেও আমারে দৌড়াইয়া দিছে। হায় রে, হায় রে, হায়, ইতা আর মুসিবত পাসু না। ও বেটা মনির আলী, ইতা যদি করে, হে বাকি জীবন চলতো কিলা বেটা? চাচা, অউ চিন্তাও তো করিয়ার। কিতা অইতো চিন্তা করিয়া? আমিও তো চিন্তা করি রে বাবা, তার বাপর লাগি। হায় হায় রে, ই ফুয়ারে লইয়া চলতা কিলা রে বাসু না। চাচা, একলগে চলছি আমরা, বুঝছইন নি? অখন একলা অই গেছি, আর হে নানি ঘর তনিও বাইরায় না, আর চলাফিরা ইতা খুব অসুবিধা অর। বিয়া করিয়া ঘরো বই রইছে না নি? জি অয়, জি অয়। সময় দেয় না তুমরারে? না। ইস, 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 ইস। আচ্ছা, তারে বুদ্ধি বাদ্ধি দিয়া দেখো রে বা, ঘরখান থাকি বার করতায় পারো নি? চাচা, আগে কিতা কইতাম, এক পাও ফালাইছে না আমরারে ছাড়া। আর অখন এ বিয়া করিয়া বুঝছইন নি, ঘর তনি বাইরার না, অউ চিন্তা কররাম, বাকি জীবন তার চলবো কিলা, অউ যে কইলা আপনে একটু আগে। ইয়া আল্লাহ, ই তো লাগের বেটা, জিত্তা বউর পাগল বেটা। জি অয়, জি অয়, হ্যাঁ? জি অয়। আচ্ছা, তারে বুদ্ধি বাদ্ধি দিয়া ঘর থাকি বার করো রে বা, শুনা, চলাফিরা তো করতে অইবো না, খাইবো কিলা? ঘরো বইয়া খাইতো পারবো নি? না, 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 না। বউর আঁচলো থাকিয়া কইছেন জীবন চলবো নি? না বা। ইস। চাচা, সারা জীবন কিতা তার বাপে খাবাইলিবো নি? না, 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 না। ওরে হুনছি বাজারো দোকান একটা আছে, দোকানো মনে অয় যায় না, নাই? না বা, ঘর তনি বাইরার না, তে দোকানো যাইতো কই তনি? ইস, বাবা মনির আলী রে, বউত জাতর পাগল দেখছি চাচা ই বয়সো, কিন্তু ইমনর লাখান পাগল দেখছি না। চাচা, এখান হাছা কথা কইছইন, ইগু আস্তা একটা মাউগা অই গেছে। ওই রে বাবা, বুঝছি, এখন আর কিতা করবায়? আচ্ছা, যাওগি বাড়িত, পাইলে আবার মারবো উঠবো। চাচা, পাইলে একটু পথে বুঝাইয়া কইওর বা। আচ্ছা, পাইলে কইমুনে। যা রে। হায় রে, হায় রে, হায়। যা। সোনাউল্লা ভাইরে একবার দরকার আমার। শরীরে কাঁপে না, হাকমে কাঁপে বাসু না, বুঝলাম না কথা। হায় রে ফুয়াইন, ফুয়াইন পাগলাইন লইয়া মানষে, ফুয়াইন পাগলাইন লইয়া কত আশা ভরসা করে। আল্লায় আমারে এমন এগু ফুয়া দিলা। জোয়ান থাকতে ইতা কত হাকম পার অইছি বাসু না, ডরাইছি না। ইয়ে রে, সোনাউল্লা ভাই নি বা? ওরে ভাই। কই যাইতায়? ও, বারইছলাম, ও বুলে, ও ভাই, ফাকাইয়া আইছেন একটু আটি উটি। মন মেজাজ বালা নাই রে ভাই, মন মেজাজ বালা নাই। আমি জানি, হ্যাঁ? আমি জানি, ঘটনা একটা ঘটি গেছে। কিতা? ও যে আমরার মনির আলী, হ্যাঁ। মনির আলী মনে হয় আজকে তুমার বাড়িত গেছিল, আর ফুয়ায় না কিতা বুলে দৌড়াইয়া দিছে। কইস না রে ভাই, বড় শরমর বিষয় রে। ইগু গেছে, ইতা এক সময় হকল দিয়ে একলগে থাকতা বে, একলগে চা খাইতা, ও তার লুডু ফুডু খেলাইতা, আচ্ছা, আচ্ছা। আড্ডা ইয়ার্কি মারতা। হ্যাঁ। আর অখন বিয়া করাইছি তো, অখন যে ফুয়ার কিতা অইছে রে ভাই, আমি নিজেও জানি না। আচ্ছা। আমার দোকান দাকান হকলতা বন্ধ, আমি নাই রে ভাই, আমি নাই, আমি নাই। ফুয়া কিতা দোকানেও যায় না? ঘর তনে বারয় না, তুই করে রে ভাই, দোকানেও যায়নি। ইতা কিতা? তুমার ফুয়া ইগু কিতা মাউগা অই গেছে না কিতা? ও তো শরম দিলাইলে রে বা। হ্যাঁ? কি বাপর কি ফুয়া অইছে? ও কথা তো কইলাম। ভাই রে, তুই আমারে এখান বুদ্ধি দেস না রে। ভাই, শরমো ফালাই দিলায়। কও চাইন, আমিও দমে তুমারে কিতা বুদ্ধি দিতাম? ও মাসুদ, তুই আমারে এখান যুক্তি দে। ফুয়াগু তারে কিলা ঘরখান থাকি বার করতাম। আচ্ছা, আমার মাথাত একটা বুদ্ধি খেলার, আমি দিতাম পারি, দেখি কামো লাগেনি। ভাই রে ভাই, এতদিনে তুই আমারে একটা বুদ্ধি দিছস রে ভাই, কামো লাগবো। আসলে হকলরে বুদ্ধি দেই না, কিন্তু সোনাউল্লা ভাই বলে কথা, এর লাগি না দিয়া পারলাম না ভাই। ভাই রে ভাই, তুই যে বুদ্ধি দিছস, তোর বুদ্ধি মতো আমি কাম করমু, বুঝছস? এই রে, সোনাউল্লা ভাই, হ্যাঁ। আমার বুদ্ধি মতো যদি কাম করিলাও, তে আশা করি তুমার ফুয়া ঘর থাকি বারইয়া, বউর আঁচল ছাড়িয়া, তাইন দোকানো গিয়া বইবা ইনশাআল্লাহ। ভাই রে, তোর ও কথা খান জানু বলে রে ভাই। আচ্ছা। তে আমি যাই গি, আমার একটু কাম আছে। আচ্ছা, যাও, হ্যাঁ? যাও, ইনশাআল্লাহ ফলবো। আচ্ছা, আমার লাগি দোয়া রাখিস, হ্যাঁ? ওকে ভাই। আচ্ছা, আচ্ছা, যাও, আল্লাহ হাফিজ। আল্লাহ হাফিজ। যাও ভাই, যাও, যাও। আচ্ছা। হায় রে হায়। ও সোনাউল্লা ভাইরে দিছি বুদ্ধি। যদি সোনাউল্লা ভাইয়ে বুদ্ধিটা কামো লাগায়, কামো লাগি দিতে পারে। ও ভাইসাব, ই লেচু খাইয়াও দেখি ঠান্ডা যায় না রে, আস্তা ভিতর আমার গরম অই গেছে। এর চেয়ে আর বালা ঠান্ডা নাই নি, আরো একটা নাইলে খাইলাম অনে। অত গরম রে বো। আসসালামু আলাইকুম, চাচাজি, বালা নি বা? ওয়ালাইকুম সালাম। বালা রে পুত। যে গরম লাগে রে বাবা, একটা লেচু লইয়া মাঝে মাঝে খাইলাম, বুঝছো? ওই রে বাবা, যে গরম পড়ছে, আইছি আটিয়া, হেরান অই গেছি। ও আচ্ছা, বাক্কা দিন অই গেছে রে বা, তুমার আমি গান হুনছি না, তুমি অত বালা গান গাও, অখন একটা গান হুনাও রে বা আচ্ছা। ও বেটা ভাতিজা, লাগাইলে নি তামশা, অত গরমর মাঝে কইরে আমি গান হুনাইতাম। দূর বেটা। কইলাও রে বা চাচা, একটা গান বুঝছো নি, তুমার গান বাক্কা দিন আগে হুনছি না বা। ইস রে বা, লইলে নি লগ। বাবা নু, কও, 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 কও। কত সুন্দর গান গাও রে বাবা তুমি। এক সময় গাইছি, অখন তো বুড়ো অই গেছি না, গলা উলা আর আগর জাগাত রইছে না। টং এখনো জাগাত আছে রে বাবা, গাও, গাও, গাও। হয়, হয়। ইখান ঠিক আছে। আচ্ছা, তে একটা শুরু করিলাই, না? করো, করো, করো। আচ্ছা। দয়াল রে, তোমার নামে ভাসাইলাম তরি। ও দয়াল রে, তোমার নামে ভাসাইলাম তরি। কিনারায় ভিড়াইবায় নি দয়াল, কিনারায় ভিড়াইবায় নি দয়াল আমার তরি, তোমার নামে ভাসাইলাম তরি। অউ যে ইমনরে লইয়া বিপদর মাঝে পড়লাম রে বাবা। আমরা মনে হয় বিয়া বাদে আরাইলিছি। মাতিয়া লাভ নাই, আগে কত চলাফিরা করতো, এখন আর আয় না বিয়া করি। ওরে বাবা, আমরার বন্ধু এগু আরাইলিছি আমরা। বিয়া করি। এই যে অবস্থা, আমরার বন্ধু আরাইলিছি। খুবই অবস্থা খারাপ, খুবই অবস্থা খারাপ। ঘর থাকি বারইতো চায়ও না। হিদিন গেছলাম আমরা বাড়িত, ঘরত থইয়া কয় নাই। হ্যাঁ, অউ দেখো না, কত বড় কাম করে, ঘরো মাঝে থাকিয়া, আদিন আমরারে ঘর থাকি ডাকিয়া বার করে, আর এখন এক ঘরো থাকিয়া আমরারে কয় না, ঘরো নাই, ঘরো নাই। বিয়া করি আটকি গেছে। অউ অবস্থা। আমরারে ভুলি গেছে, বিয়া করি ভুলি গেছে আমরারে। বাক্কা অই যার তো, এক মাস অই গেছে। আচ্ছা রে বা, অখন ইখান বাদ দেও, বুঝছো না নি? অখন তারে ঘর থাকি বার করা যায় কিলা, অউ ব্যবস্থা করো। ভাই, এমন একটা বুদ্ধি বার করো, যাতে হে পাগল অইয়া ঘর থাকি বারই আয়। আমরা পার্টি একটা করিলাই, পার্টির কথা হুনলে হে এমনেউ বারই আয়। ইতা বুদ্ধি বাদ দেও, ইতা বুদ্ধি কামো আইতো নায়। এ অত সুন্দর বউ পাইছে, আর বউ থইয়া অতা বুদ্ধি হে আইবো নি বারইয়া? ইতা পারতা ইতা না। এ কিতা বেটাইন? তুমরা ইনো উবাইয়া রাস্তার মাঝে কিতা গপসপ কররায়? শুক্রবারের দিন মিয়া সাবে ডাকরা, নমাজ খানো আও না নে? চাচা উবাও। হ্যাঁ। যাইমু নমাজো। ইমন কই? ইমন তো বাড়িত। ও চাচা, একটা মাস অই গেল ইমন ঘর থাকি বারয় না। তারে আপনারা কিচ্ছু কইন না নি? কই না নি বেটাইন? বউত তাই তো কই। ও বেটাইন, তুমরা একটু কইও রে বা। ও চাচা, আপনে যে কইরা, তারে না পাইলে আমরা কিলা কইতাম? ও বা, তুমরা এক সময় আমার বাড়িত আইও, তারে একটু বুঝাইয়া কইবায় নে রে বা, বুঝছো নি? যে তুমরা দেরি করিও না, নমাজো আও। হ্যাঁ? আচ্ছা। যাউক্কা আপনে। আচ্ছা। আইরাম আমরা, যাউক্কা। আমরা আইরাম, আপনে যাউক্কা। আচ্ছা, আচ্ছা, আও, আও, তাড়াতাড়ি আও। কি অবস্থা রে বাবা করছো? আল্লাহ মাবুদ, এক কাপ চা আনতে অত সময় লাগে নি? ই রাইত দুপুর বেলা চা খাইতে এখানে। রোজ রোজ রাইত চা খাইয়া ঘুমাও। হুনো, দুধ এক ফুটা খাও, তো শরীরো বল পাইবে। আনতায় চা লইয়া আইছো দুধ। ধরো, যেখান আনছি ওখান খাও। হ্যাঁ? আচ্ছা হুনো, তুমারে তো এখান কথা কইতাম কইতাম করি আমি ভুলি গেছি। মসদ্দরে আমারে এমন এক যুক্তি দিছে, অউ যুক্তি যুদি আমরা কামো লাগাই দিতাম পারি, বুঝছো নি? তাইলে ফুয়ারে মনে হয় জাগাত আনতাম পারবো। কিতা যুক্তি দিছে, ওখান আমারে খুলিয়া কও, এর বাদে বুঝমু আমার লগে বনে কি না। তাইলে তুমি হুনো, ভাই। বুঝছো নি? বুঝছি, খুব ভালা অইছে। ইখান যুদি অয়, তে আল্লায় তুমার ফুয়ারে হেদায়েত করবা, বুঝছো নি? দেখি, আল্লায় নি হেদায়েত করইন। অয়, অয়। খাও তে শেষ করো। ও। বড় স্বাদ অইলাম। হায় রে ফুয়া, একবারে গিলিলায়, এক ফুটা আমার লাগি রাখলায় না। বাপ রে বাপ। ও বুড়া বয়সো আমার অলা শরমটা দিতায় আছে না? না, না, শরম নাই, শরম নাই, ইয়াদ করাইয়া দিলাম। আচ্ছা, মুখো পুছো। আচ্ছা। আমি তো এই গ্লাস। আচ্ছা। আহু তো। আচ্ছা। ইয়া আল্লাহ। আইও তাড়াতাড়ি, রাইত অই গেছে। ও আম্মা, অত সময় ধরি কাজলিরে পাইরাম না তো কই, কাজলি কই গেছে গো? কিতা অইলো? চুপ করি বইতে না দেখি, মাতো না কেনে কিচ্ছু? মাততাম কিতা বেটা? তোর অত্যাচার সহ্য করতে না পারিয়া বউ বউর বাপর বাড়ি গেছে গি। আমার লগে তুমরা ঢং কররায়, নায় নি? আমরা তোর লগে ঢং করতাম কেনে? ও আম্মা, হাছা কিতা কাজলি বাপর বাড়ি গেছে গি নি গো? ওরে ফুত, বৌমা বৌমার বাপর বাড়ি গেছে। তুমরা আমার লগে মিছা মাতরায়। এ? আমরা তোর লগে মিছা মাততাম কেনে বেটা? বেটি তো আর আওয়ার লাগি গেছইন না, এ বেটি একবারেই গেছইন গিয়া। একবারে গেছে গি? ই কিতা কও বা? একবারে তাই কিতার লাগি যাইতো গি? আমি তাইর লগে কিতা করছি? যেতা কররায় রে বাবা, ইতা মানষে করে না। ই কিতা কও গো আম্মা? আমি আবার কিতা করলাম? অনে, ধর, ফোন দিয়া বেটিরে দেখ, মা। হ্যালো, হ্যালো, কাজলি নি? অয়, কিতা লাগি ফোন দিছো? ইয়া আল্লাহ, তুমি বুলে আমারে থইয়া তুমার বাপর বাড়ি গেছো গি? তে আমি কিতা করতাম? বিয়ার পর থাকি তুমি ঘর থাকিও বারো না, কুনু কাম কাজ করো না, দোকানেও যাও না, এর লাগি আমি আমার বাপর বাড়ি আইছি। ইয়া আল্লাহ, ও কাজলি, প্লিজ তুমি আইও। এরে হুনো, তুমি আইলে না নি, অখন আমি ঠিক মতো কাম কাজ করমু, দোকানো যাইমু। প্লিজ আইও না কেনে, প্লিজ। তে প্রমিস করো, আর ইতা করতায় না, এখন থাকি কাম কাজো যাইবায়, আর ঘরো বই থাকতায় না। ও প্রমিস, প্রমিস, সত্যি কইছি, তুমি আইও, দেখিও আমি ঠিক মতো দোকানো যাইমু, কাম কাজ করমু। প্লিজ, কও আইবায়। আচ্ছা, ঠিক আছে, আইরো। তুমি নু কইলা তুমার বাপর বাড়ি গেছো গি? ওরে বাবা, তোরে শিক্ষা দেওয়ার লাগি বেটিরে আমি কইছি লুকাইতা, নাইলে তোর শিক্ষা অইতো নায়। তুই যেতা শুরু করছস, অউ ওটা আমরা শেষ করলাম। ই কিতা কও, হাছা নি? অয় হাছা। তুমরা তো আমার যে ডর হারাইছলায়। ওরে বাবা, অখন থাকি যদি তুমি ঠিক মতো দোকানো না যাও, তে কাইলউ বেটি বেটির বাপর বাড়ি যাইবো। আচ্ছা আম্মা, আমি অখন থাকি ঠিক মতো দোকানো যাইমু। আইও, ঘরো আইও। আবার ঘরো কথা? তুমি না আমারে প্রমিস করছো, এখন থাকি দোকানো যাইবায়। হুনো, ইতা লেবাস বদলাইয়া, কাপড় চোপড় সুন্দর করি পিন্দিয়া, তুমি ডাইরেক্ট দোকানো যাইবায়। আচ্ছা, ঠিক আছে, আও, তুই ঘরো আও। আমার কিন্তু ঘরো যাওয়া লাগবো তো। ও, অখন ভাবি যদি বালা অইতে অইছে। ওরে সোনা, হাছা কথা কইছো। বউরে বালা কওয়া বালা, কিন্তু বউর ভক্ত অওয়া বালা নায়।